저 등대가고. 음, 진짜. 그냥 가자. 저기나 여기나 똑같아. 우리도 깜짝 놀랐어. 천천히 오셔야지. 그렇지. 서행하잖아. 햄버거 집. 아, 요즘에 정말 유행이네. 저렇게 햄버거 이렇게 야장 깔아놓고 유행이라고 해서. 수제였나? 안으로 차게. 우리가 먹은 회도 아닌 것 같아. 그새 봐. 야 여기 안면 여기 선물 가게. 아, 희한하다. 이런 데도 있네. 이제 저기 기념품 사가는 거지. 저기서 외국인도 있고. 여기가 강릉 카페거리? 강릉 커피거리 되게 많네. 아, 맞아. 거기 못 갔다. 다음에는 날씨가 좋은 날이나 아니면 아예 비가 오는 날이나. 아니면 오빠야 핸드폰 충전기 여기 편의점에서 사줄까? 아니야. 선물로. 어디? 아니 오빠 드라마 오빠 되게 뭐랄까 완전 좋아. 집에 가면 우리 손 내려주고 가는 동안 연락 못 하면 그러지 말고 집에 가면 곧장 전화할게. 내일은 쭉 자고 저녁에 이사를 같이 가자.